المصور له الأسماء الحسنى يسبح له ما في السماوات والأرض وهو العزيز الحكيم. صدق الله العظيم. ޙަމްދާ ސަނާ ކިޔަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް. ޞަލަވާތާއި ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ ނަބިއްޔާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް. އަދި މި ޞަލަވާތާއި ސަލާމްގަ އެކަލޭގެފާނުގެ އާލުންނާއި މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. މިއަދުގެ މި ޙަފްލާގެ ޝަރަފްވެރި މެހެމާން، ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހީމް މުޙައްމަދު ޞާލިޙް، Minister of Youth, Sports and Community Empowerment އަޙްމަދު މަހުލޫފް، ނޫން ހޮޅުދޫ ކައުންސިލްގެ ރައީސް އަލްފާޟިލް ރިލްވާން މުޙައްމަދު، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، އަދި ހޮޅުދޫގެ ލޮބުވެތި ރައްޔިތުން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިއަދުގެ މި އުފާވެރި ޙަފްލާޔަކީ ނޫން ހޮޅުދޫ ފުޓުބޯޅަ ދަނޑު ބޭނުން ނުކުރެވޭ ވަރަށް ހަލާކުވެފާ ވަނިކޮށް، އަދުގެ ސަރުކާރުން ދަނޑު މަރާމާތުކޮށް، ހޮޅުދޫ ފުޓުބޯޅަ ދަނޑު ރަސްމީކޮށް ހުޅުވުމަށް ބޭއްވޭ އުފާވެރި ޙަފްލާ. އެހެންކަމުން މި ޙަފްލާގެ އެންމެހާ ބައިވެރިންނަށް އުފަލާއެކު މަރުޙަބާ ދަންނަވަން. ކީރިތި ޤުރުއާންގެ ބަރަކާތުން މި ޙަފްލާ ފައްޓަވައިދެއްވީ މޭނާ ސްކޫލްގެ ގްރޭޑް 6 އޭގެ ދަރިވަރު އަޙްމަދު އާއިޒް ރިޔާޒް. މި ރަސްމިއްޔާތު ހުށަހަޅައިދޭނީ އަޅުގަނޑު އާމިނަތު ޝިއުނާ. ދެން ކުރިއަށް އޮންނާނީ ނޫން ހޮޅުދޫ ކައުންސިލްގެ ރައީސް އަލްފާޟިލް ރިލްވާން މުޙައްމަދުގެ ވާހަކަފުޅު ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް އެދި ނޫން ހޮޅުދޫ ކައުންސިލްގެ ރައީސް އަލްފާޟިލް ރިލްވާން މުޙައްމަދުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ނޫން ހޮޅުދޫ ކައުންސިލްގެ ރައީސް އަލްފާޟިލް ރިލްވާން މުޙައްމަދު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ނިޢުމަތްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން، ޞަލަވާތާ ސަލާމް ލެއްވުމަށް އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތާ ސަލާމްގަ އިތުރަށް އެކަލޭގެފާނުގެ އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. މި ޙަފްލާގެ ޢިއްޒަތްތެރި ޝަރަފްވެރި މެހްމާން ރައީސް އިބްރާހީމް މުޙައްމަދު ޞާލިޙް، މިނިސްޓަރުން، އަޅުގަނޑުމެންގެ ހީވާގި އެމްޕީ، މި ޙަފްލާއަށް ވަޑައިގެން ތިއްބެވި ހޮޅުދޫގެ އެންމެހާ އަޚުންނާ އުޚުތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަޅުގަނޑު މި ފުރުޞަތުގެ ބޭނުން މި ކުރަނީ، މި ސަރުކާރުން އަޅުގަނޑުމެންނަށް ވެދެއްވަމުން ގެންދަވާ ދީލަތި އެހީތެރިކަމަށްޓަކާ ފަށްފަށްކޮށް ޝުކުރު ދަންނަވާލުމަށްޓަކާ. މި ސަރުކާރުން އަޅުގަނޑުމެންނާ ހަމަޔަށް މި ހިނގާދިޔަ 3 އަހަރު ތެރޭގަ އަޅުގަނޑުމެންނަށް ބޭނުންވެގެން ތިބި ވަރަށް ގިނަ ކަންތައްތަކެއް ފުރިހަމަވެގެން ހިނގައްޖެ. އޭގެ ތެރޭގަ އަޅުގަނޑު އެންމެ ބޮޑަށް ފާހަގަކޮށްލަން ބޭނުންވަނީ، ހޮޅުދޫގަ އަޅުގަނޑުމެން އެންމެ ބޮޑަށް ތަހައްމަލް ކުރަމުން ދިޔަ ފެންބޮޑުވުމުގެ ނިޒާމް ވަރަށް ރަނގަޅަށް ފުރިހަމަޔަށް އަޅުގަނޑުމެންނާ ހަމަޔަށް ގެނެސްދެއްވާފާ ވާކަން. މި ފުރުޞަތުގަ މި ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހީމް މުޙައްމަދު ޞާލިޙަށް ހިތުގެ އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ބަރުތީލަ ކުރަން. ޝުކުރިއްޔާ ރައީސުލްޖުމްހޫރިއްޔާ. އަޅުގަނޑުމެންގެ ޒުވާނުން ނުހަނު ބޭނުންވެފާ ތިބި މި ދަނޑު ދެންމެ އެ ފާހަގަކުރި ގޮތަށް ވެލި ދަނޑެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ކުޅެމުން ދިޔައިރު މިތަން އޮތީ. ނަމަވެސް އަދުގެ ސަރުކާރުން މުޅި ރާއްޖޭގަ ފުރަތަމަ މިފަދަ ފެންވަރަކަށް ހެދި ހުޅުވުނު ފުރަތަމަ ދަނޑު ކަމަށް ވާ މި ހޮޅުދޫގެ ދަނޑަކީ މުޅި ރާއްޖެއަށް ނަމޫނާ ދަނޑު ރަސްމީކޮށް ނުހުޅުވުނު ކަމުގަ ވިޔަސް އަޅުގަނޑުމެން މިއައީ ދަނޑުގެ ބޭނުން ވަރަށް ފުރިހަމަ ގޮތުގަ ކުރަމުން. މިކަމަށްޓަކާ އަދުގެ ސަރުކާރަށް އަދި ޚާއްޞަކޮށް ސްޕޯޓްސް މިނިސްޓަރ އަޙްމަދު މަހުލޫފަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވާލަން. މިއަދުގެ މި ޙަފްލާއަކީ އަޅުން ގަބޫލުކުރާ ގޮތުގަ މާ ގިނަ ވާހަކަތަކެއް ދެއްކުމަށް މި ހަމަޖެހިފައިވާ ޙަފްލާއެއް ނޫން. އަޅުގަނޑު އަވަސްވެ ގަންނާނީ މިއަދު ތައްޔާރުވަމުން މިދާ ކުޅިވަރުގެ މި ކަންތައްތައް ފެށިގެން ދިޔުމަށް މި ވަގުތު ދިނުމުގެ ގޮތުން. އަދި އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ މިއަދު އަޅުގަނޑުމެންނާއެކު ވަރަށް އަޅުގަނޑުމެން ހިތްހަމަ ޖެހޭ ފަދަ ބައްދަލުވުމެއް ބޭއްވި، އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު އިތުބާރުތަކެއް ރައީސުލްޖުމްހޫރިއްޔާ އަލްފާޟިލް އިބްރާހިމް މުޙައްމަދު ޞާލިޙު ދެއްވާފިޔޭ. މިކަމަށްޓަކާ ދިވެހި ސަރުކާރަށް މި ނޫން ހޮޅުދޫ ކައުންސިލްގެ ނަމުގަ އަދި އަޅުގަނޑުގެ ނަމުގަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވާލަން. މިފަދަ ކަންތައްތައް އަޅުގަނޑުމެން ބަލާގަންނަނީ ވަރަށްވެސް އުފަލާއެކު، ވަރަށްވެސް ހިތްހަމަޖެހުމާއެކުގަ. އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ އަޅުގަނޑުމެންގެ އެމްޕީ ޔޫނުސް ޢަލީ ވަރަށް ގާތުން އަޅުގަނޑުމެންގެ ކަންބޮޑުވުންތައް ބައްލަވާ، ދިވެހި ސަރުކާރުގެ ކަމާބެހޭ ފަރާތްތަކާ ހަމަޔަށް އަޅުގަނޑުމެންގެ ކަންބޮޑުވުންތައް ގެންދަވާކަން. މި ފުރުޞަތުގަ އަޅުގަނޑުމެންގެ ހީވާގި އެމްޕީ ޔޫނުސް ޢަލީއަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ހޮޅުދޫ ކައުންސިލްގެ ނަމުގަ، ހޮޅުދޫގެ މުއައްސަސާތަކުގެ ނަމުގަ، މުޅި ހޮޅުދޫގެ ރައްޔިތުންގެ ނަމުގަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވާލަން. އަޅުގަނޑު އުފާކުރަނީ އަޅުގަނޑުމެންނަށް މިއަދު ލިބިގެން މިދިޔަ ވަރަށް ގިނަ ކަންތައްތަކެއްގެ ވާހަކަ ރައްޔިތުންގެ ބައްދަލުވުމުގަސް ފާހަގަކޮށްލާ ދެއްވާފި. މި ޔަގީންކަމާއެކު އަޅުގަނޑުމެން މަސައްކަތް ކުރާނީ ދިވެހި ސަރުކާރާ މުޅި ހޮޅުދޫގެ ރައްޔިތުންނާ ގުޅިގެން އަޅުގަނޑުމެންނަށް އަންނަން އޮތް ތަރައްގީގެ ހުރިހާ ކަންތައްތަކެއް ހޯދުމަށް އަތާ އަތްގުޅާލާ މަސައްކަތް ކުރާނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑުމެން މަނިކުފާނަށް އަރުވަން. ޝުކުރިއްޔާ ރައީސުލްޖުމްހޫރިއްޔާ. އަޅުގަނޑުގެ ވާހަކަ ނިންމާލުމުގެ ކުރިން ހޮޅުދޫގެ ޒުވާނުން މިކަމަކަށްޓަކާ ކެތްމަދުވެފައިވާ ފުޓުބޯޅަ ދަނޑު ހުޅުވިގެންދާ މި މެޗު ވެގެން ދާނީ ވަރަށް ޚާއްޞަ މެޗަކަށް. މިހާރު ރާއްޖޭގެ ކުރީގެ ވަރަށް މަޝްހޫރު ކުޅުންތެރިންނާއެކު އަޅުގަނޑުމެންގެ ޓީމު ކުޅެގެންދާ ދިޔުމަކީ މި ޓާފް ދަނޑުގަ ބޭރުގެ މިފަދަ ގިނަ ކުޅުންތެރިންތަކާ ކުޅެވިގެންދާނެ ފުރުޞަތު ލިބިގެންދާ ފުރަތަމަ މެޗަށް މި މެޗު ވެގެން ދާނެ. މިކަމަށްޓަކާވެސް މި ދިވެހި ސަރުކާރަށާ ޔޫތު މިނިސްޓަރ އަދި މުޅި މި ސަރުކާރުގެ މިނިސްޓަރުންނަށް، އެކި އެކި ދާއިރާގެ މިނިސްޓަރުންނާ ހުރިހާ އިއްޒަތްތެރިންނަށް ޝުކުރު ދަންނަވާލަމުން އަޅުގަނޑުގެ ވާހަކަ ކުރުކޮށްލަނީ. މަނިކުފާނު އަޅުގަނޑުމެންނާ ދޭތެރޭގަ ތި ބަހައްޓަވާ ގާތްކަން އަޅުގަނޑުމެން އަބަދުވެސް ބަލާގަންނާނީ ހިތުގެ އިޚްލާޞްތެރިކަމާ، ހިތުގެ ލޯތްބާ ތޯ އަތާ ކަމުގަ އެކުގާކަން އަޅުގަނޑު ދަންނަވާލަން. މި ފުރުޞަތުގަ އަޅުގަނޑު ދޭން ބޭނުންވާ ޔަގީންކަމަކީ، ހޮޅުދޫގެ ރައްޔިތުންނަކީ އަބަދުވެސް އެކުވެރިކަމާ، އަޚުވަންތަކަމުގަ ލާމަސީލް ނަމޫނާ ދައްކަމުންދާ ބައެއްކަން. ކުރިއަށް އޮތްތަނުގަސް މި ހޮޅުދޫން ފެނިގެން ދާނީ މި ލާމަސީލު ނަމޫނާކަން މަނިކުފާނަށް މި ފުރުޞަތުގަ އަޅުގަނޑު ޔަގީންކޮށް އަރުވަން. އަޅުގަނޑު އެދެނީ ކޮވިޑުގެ މި ހާލަތުގަސް މަސައްކަތް ތިޔަ ކޮށްދެއްވި ފަދައިން މިއަށްވުރެ މާ އުފާވެރި، މާ އުޖާލާ މުސްތަގްބަލެއް ހޯއްދަވާ ދެއްވުމަށްޓަކާ އަދިވެސް ކެނޑިނޭޅި މަސައްކަތް ކުރަމުން ދާކަން. އަޅުގަނޑު ފާހަގަ މި ކޮށްލަނީ ކޮވިޑުގެ މި ހާލަތުގަސް އަޅުގަނޑުމެންނަށް އެއްވެސް ކަމެއް ހުއްޓުމެއް ނެތި މިއަދާ ހަމަޔަށް އެއްވެސް ކަމަކަށް ދަތިކަމެއް ނެތި މުޅި ދުނިޔެއަށް ދިމާވި އާލަމީ ވަބާގަވެސް މަނިކުފާނު މަސައްކަތް ކޮށްދެއްވީ ނަމޫނާ ދައްކަވައިގެންނޭ. މިކަމަށްޓަކާ ތަކުރާރުކޮށް ޝުކުރު ފަށްފަށްކޮށްލަމުން، މި ބައިވެރިވި އެންމެހާ ފަރާތްތަކަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވާލަމުން އަޅުގަނޑުގެ ވާހަކަ ކުރުކޮށްލަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ ކައުންސިލްގެ ރައީސް. ޙަފްލާގަ ދެން އޮންނާނީ މިނިސްޓާ އޮފް ޔޫތް، ސްޕޯޓްސް އެންޑް ކޮމިއުނިޓީ އެމްޕަވާމަންޓްގެ ވާހަކަފުޅު ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް އެދި މިނިސްޓާ އަޙްމަދު މަޙްލޫފްގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙް، ހޮޅުދޫ ކައުންސިލްގެ ރައީސް، ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރު، އަޅުގަނޑުގެ އެކުވެރި ކެބިނެޓް ވަޒީރުން، ވަޑައިން ތިބި އެންމެހާ އިއްޒަތްތެރިން، މިރަށުގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އަޅުގަނޑުމެންގެ ދައުވަތު ގަބޫލުކޮށް މިތަނަށް ވަޑައިގެންނެވި އަޅުގަނޑުމެންގެ ވެޓަރަންސް ޓީމް، އަޅުގަނޑުމެންގެ އެކުވެރި ކުޅުންތެރިން، އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ވާހަކަ ވަރަށް ކުރުކޮށްލާނެ. އެއްކަމަކު އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ދެންމެގަ ކައުންސިލް ރައީސް ވެސް ތި ފާހަގަކުރެއްވިހެން، ކޮވިޑުގެ ދަތި އުނދަގުލުގެ ތެރޭގަ ކުރެވުނު މަސައްކަތްތަކުގެ ތެރެއިން ހަމަ ކުޑަ ކުޑަ މިންވަރެކޭ މި. މި މަސައްކަތް އަޅުގަނޑު ކުރަން އުޅުނު ހާލެއް ހަމަ މިއަދުވެސް ހަނދާން އެބަހުރި. އެންމެ ލޮކްޑައުން ކަންތައްގަނޑު ބޮޑުވެގެން ދިޔައިރު ވަރަށް ދަތި އުނދަގުލުން އައިސް އިރާދަ ކުރެއްވީ މި ދަނޑު ނިމި މިތަނުގަ މިއަދު ރަސްމީކޮށް ހުޅުވިގެން ދާތީ އަޅުގަނޑު ވަރަށް އުފާކުރަން. އަޅުގަނޑު އެންމެ ހިތްހަމަ ޖެހެނީ މިއަދު މިކޮޅުން މި ރަށުން ކުޅެން ތިބި ކުދިންގެ ޒުވާންކަން ފެނިފަ އަޅުގަނޑު އެދެނީ ވީހާވެސް ރަނގަޅު ޕްރޮގްރާމްތަކެއް ހެދިގެން ރާއްޖޭގެ ގައުމީ ޓީމަށްވެސް ހަމަ މިރަށުގެ ކުޅުންތެރިން ކުޅެމުން ދާނެ މަންޒަރެއް ފެނުން. އަޅުގަނޑު ދޭން ބޭނުންވާ އުފާވެރި ހަބަރަކީ ދަނޑުގަ ލައިޓު ޖެހުމުގެ މަސައްކަތް މިހާރު ވަނީ އިއުލާން ކުރެވިފައި. އަދި އޭގެ އިތުރުން ވެސް ދަނޑު ތަރައްގީ ކުރުމަށް އަޅުގަނޑުމެން ކުރަންޖެހޭ މަސައްކަތްތައް އިރާދަކުރެއްވިއްޔާ ކޮށްދޭނަމޭ. އަދި މިއަދުވެސް ރައީސުލްޖުމްހޫރިއްޔާ އެވަނީ މިރަށުގެ ޒުވާނުންގެ މަރުކަޒު ނަގަން އެ މަޝްވަރާތައް ކުރެވެމުން ދާތީވެ، އެކަމަށް ހައްލެއް ހޯދާ އިތުރު ރަނގަޅު ސްޕޯޓްސް ކޮމްޕްލެކްސެއް ގާއިމް ކުރުމުގެ ވާހަކަ ވިދާޅުވެފަ. އިރާދަކުރެއްވިއްޔާ އެކަމަށް ވެސް އަޅުގަނޑުމެން ކުރަން ޖެހޭނެ މަސައްކަތްތައް ވީހާވެސް އަވަހަށް އެ ހަމަޖެހޭ އުސޫލުގެ ތެރެއިން ކޮށްދޭނެ ވާހަކަ ދަންނަވާލަމުން، އަޅުގަނޑުމެންގެ ދައުވަތު އަދިވެސް އެއްފަހަރު ގަބޫލުކޮށް މިކޮޅަށް ޓީމް އައިސްދިނީތީ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަމުން އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މިނިސްޓަރ. ދެން ކުރިއަށް އޮތީ ނޫނު ހޮޅުދޫ ކައުންސިލާ ދަނޑު ހަވާލުކުރުމުގެ ރަމްޒެއްގެ ގޮތުން ހަނދާނީ ފިލާ ހޮޅުދޫ ކައުންސިލަށް ހަވާލުކޮށްދެއްވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުން އެދި، މިނިސްޓަރ އޮފް ޔޫތު، ސްޕޯޓްސް އެންޑް ކޮމިއުނިޓީ އެމްޕަވާމަންޓް އަޙްމަދު މަހުލޫފްގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. އަދި ހަނދާނީ ފިލަޔާ ހަވާލުވެދެއްވުން އެދި، ހޮޅުދޫ ކައުންސިލްގެ ރައީސް އަލްފާޟިލް ރިލްވާން މުޙައްމަދުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ޝުކުރިއްޔާ ކައުންސިލްގެ ރައީސް. ދެން ކުރިއަށް އޮތީ މާލޭ ވެޓެރަންސް ޓީމުން މިނިސްޓަރ އޮފް ޔޫތު، ސްޕޯޓްސް އެންޑް ކޮމިއުނިޓީ އެމްޕަވާމަންޓް އަޙްމަދު މަހުލޫފަށް އެރުވޭ ފިލާ ހަވާލުކޮށްދެއްވުން. ޝުކުރިއްޔާ މިނިސްޓަރ. ދެން ކުރިއަށް އޮތީ މާލޭ ވެޓެރަންސް ޓީމުން މައި ޔޫޓައިލް ސްޕޯޓްސް އެކަޑަމީއަށް ފުޓުބޯޅަ ހަދިޔާ ކުރެއްވުން. މައި ޔޫޓައިލް ސްޕޯޓްސް އެކަޑަމީ. ޝުކުރިއްޔާ. ދަނޑު ހުޅުވުމުގެ މެޗުގަ ބައިވެރިވާ ދެ ޓީމް ލައިންއަޕް ކޮށްލާ ދެއްވުން އެދެން. އޭ އިއްސެ ވަރަށް މީރު. އިއްސެ. ވަރަށް ދުރުން އަޑު އިވެނީ ކުޑަ ވަރަށް މަޑުން. ނަސްރުގެ އަޑު ކޮންމެސް ވަރަކަށް އައިސް ކައިރި. ދެން ކުރިއަށްދާނީ ގައުމީ ސަލާމް. ގައުމީ ސަލާމްގަ ބައިވެރިވެވަޑައިގެންދެއްވުމަށް އެންމެހާ ބޭފުޅުން ކޮޅަށް ތެދުވެވަޑައިގެންދެއްވުމަށް އެދި ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ޤައުމީ މި އެކުވެރިކަން މަތީ ތި އަބަދަށް ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔަށް ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ، ފެއްސާރަތާއި ހުދާ އެކީ ފެނުމުން ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ދަނޑު ހުޅުވުމުގެ މެޗުގަ ބައިވެރިވާ ދެ ޓީމް ގްރޫޕް ފޮޓޯއަކަށް ހުއްޓިލުން އެދެން.